야, 이 시간에도 안 주무시는 분들이 계시네. 지금 안 주무시는 분들은 뭐 하세요? 지금 일어나신 건가? 아니면 지금 안 주무시는 분들은 뭐 하고 계세요? 야, 지금 일어나신 거구나. 야, 잠이 안 오시는 분들도 계시네. 수능 봐서 지금까지 놀았어요. 좋다. 너무 좋네. 미국이신 분도 계시고. 저는 좀 이것저것 생각하다가 가사 쓰고 그러다가 이제 자려고 합니다. 오늘 저는 스케줄이랄 건 딱히 없는 것 같고 들이 너무 많아서 좀 그래요. 오빠 목소리 듣고 싶은데 남편 코골이 때문에 잘 안 들려요. 코 골면은 힘드시긴 하겠다, 그죠? 코 골면 진짜 힘들 것 같아. 머릿속이 복잡복잡한 건가요? 복잡하다기보다는 그냥 이것저것 해야 될 거 생각하느라 복잡한 거죠. 김민석 목소리 달달해서 좋아요. 감사해요. 오빠 어디 아픈 데는 없죠? 딱히 없는 것 같아요. You sound very tired. I'm not tired. Thank you for worrying about me. 맞나? 오빠 저 다리 때문에 휠체어 신세. 아유, 조심하세요. 빨리 나으셨으면 좋겠네요. 오빠 저 오늘 생일인데 축하 한 번만 해주세요. 생일 축하해요. 이 새벽에 설레서 잠 잘 수 있으려나? 잘 자겠죠? 어제 술 몇 병이나 마신 거예요? 그냥 총 6병? 라이브 처음 들어봐요. 신기하다. 진짜 좀 더 자주 해야겠다. 아직도 처음 들으신 분이 계시다니. 잠이 안 와요. 잘 자라고 해줘요. 잘 자요. 저도 잘 자라고 해줘요. 저도 잠이 잘 안 와요. 친구 만나고 와서 자려고 누웠는데 잠 안 와서 이래요. 그럴 수 있지.
오빠 저 2주 전에 다쳤는데 반깁스하고 있어요. 빨리 나으시길 바랄게요. 전 야간 근무 중이에요. 아우 졸려. 아 진짜 힘드시겠다 야간 근무. 근무 수당 다 받아가면서 하시는 거죠? 너무 무리해서 하지 마시고요. 무엇보다도 몸과 마음이 우선이니까. 오늘은 스케줄 없어요. 안 자도 괜찮아요. 네, 내일 일어나서 할 거 하면 될 것 같아요. 전 이제 출근해요. 화이팅 하세요. 일본은 벌써 추운데 한국은 어때요? 한국도 진짜 추워요. 한국도 너무 추워요. 오늘 눈 온대요. 왔으면 좋겠다. 이세계 페스티벌 때 멜로망스에 빠진 뒤로 아직까지 하루 종일 멜로망스 노래 듣고 있어요. 감사합니다. 오빠는 술 먹으면 안 빨개져요? 빨개지는 때도 있는 것 같은데 눈 오면 꽤 좋긴 하겠다. 첫눈 내리면 뭐 할 거예요? 그냥 즐기고 할 일 하겠죠? 뭔가 AI 같은 말투이신 줄 알았는데 새벽 감성 속에서는 많이 다정하시네요. 그렇게 다정한가? 막 다정한 편은 아닌 것 같은데 일어나자마자 민성이 목소리 들으니 좋네요. 다행이다. 좋아해 주시니까 좋네요. 민성님 간호 국가시험 때 응원해 주세요. 간호 국가시험 잘 보세요. 김민석 AI 설 아세요? 네. 들었는데 AI 아닌 거 사람들도 다 아니까. 목소리 엄청 좋아요. 감사합니다. 더 노력하도록 할게요. 유럽 살아서 퇴근 후에 맥주 2잔 먹고 집에 가면서 듣고 있어요. 오랜만에 라디오 듣는 것 같아요. 감사해요. 오, 좋다. 좋아. 되게 오랜만에 라디오 듣는 것 같다라는 것 자체가 뭔가 의미 있게 느껴지긴 한다. 오랜만이라고 하면 익숙했지만 지금은 익숙하지 않았던 게 뭔가 이벤트처럼 딱 벌어지면서 과거의 어떤 라디오를 들을 때 내 감정들을 확 몰고 오는 그런 기분이 들 것 같아요. 오빠는 새벽 목소리도 좋은 것 같아요. 좋네. 좋아해 주시면은 저도 너무 기분이 좋아요. 오빠도 티켓팅 해봤어요? 아니요. 오빠 MBTI 뭐예요? INTP예요.
졸린데 못 자겠어요. 졸린데 못 자겠다. 무슨 뜻이지? 졸린데 못 자겠다? 졸리면 빨리 주무세요. 졸린데 왜 못 자겠지? 뭐가 무서운 게 있나? 오빠 슬릭백 알아요? 알죠? 아이패드에서 민성님이 부른 좋은 사람 나와요. 좋아요. 많이 들어주세요. 카톡방에 카톡이 많이 쌓여있는 스타일이시나요? 엄청 많이 쌓여있어요. 민성님 눈 올 때 들을 노래 추천해주세요. 샘옥님의 Remember 추천합니다. 선물 속삭여주세요. 선물. 요즘 슈스 돼서 티켓팅 힘들어요. 안표 상인 때문이 아닐까? 그 사람들 안표 사지 마세요. 아셨죠? 이브에 오빠들 콘서트 보러 간다고 남편이 뭐라 했지만 꿋꿋이 보러 가요. 같이 보러 오세요. 작별 인사 너무 듣고 싶어요. 작별 인사. 동화도 한 번만 속삭여주세요. 동화. Now I'm staying in Canada because to study English. Please call my name and reply. My name is Mao. I love you. I love you too. 화이팅. 오빠 저 30분 자려다가 20시간 자버려서 죄책감에 아직도 스카예요. 그럴 수 있지. 만약에 팬클럽 생긴다면 이름 뭘로 하고 싶어요? 팬클럽 이름? 지금 있지 않나? 잘 모르겠어요. 일을 사랑하지 못하는 게 생각보다 큰 비중을 차지해서 이직 준비하려고 하는데 잘할 수 있다고 같이 생각해 주시길. 그럼요. 당연히 잘할 수 있죠. 너무 걱정하지 마요. 그러니까 팬카페 이름이랑 로망이 근데 이 로망이 왜 이렇게 막 되게 부끄럽지? 이런 거 좀 부끄러운 것 같아. 오빠는 힘든 상황일 때 어떻게 이겨내나요? 일단 너무 힘들면 안 하고 피하고, 이게 버틸만 하다 싶으면 해요. 근데 로망이는 뭔가 팬을 지칭하는 이름이라면, 카페 이름은 그들이 담겨있는 공간을 지칭하는 얘기 아니야? 로망이 말고 좀 다른 그런 거 없나? 우리? 멜로나? 멜로나도 좋다. 근데
뭐 우리 멜로나 우리 로망이 잘 멜로나도 귀엽긴 하다. 근데 너무 좋잖아요. 좋죠. 너무 감사하죠. 지금 멜로나도 괜찮은 것 같은데? 뭔가, 모르겠다. 나중에 생각합시다. 마시멜로도 좋은데? F이실 것 같은데 T이셨구나. 그러게요. 왜 다들 F라고 생각하실까? 멜로디언. 근데 멜로나가 그나마 내 스타일이긴 하다. 오빠 T 같아요. T 같은 게 아니라 T예요. 언제 주무시나요? 한 5분 뒤에 잘 거예요. 노래 부르실 때 감정을 담아서 부르시는 편인가요? 네, 감정 담죠. 근데 돌아다니는 이제 영상들은 굳이 감정을 담을 필요가 없을 때 이제 부른 그런 것들이 좀 돌아다니는 것 같긴 해. 대전 컬투쇼 실물 보고 팬됨. 감사합니다. 오늘은 가사만 주구장창 쓸 것 같아요. 요즘 인기를 실감하시나요? 아니요. 그냥 그게 막 그냥 감사하죠. 실감하는 편은 아닌 것 같은데. 오, 크크 멋있어요. 작사 너무 좋아요. 갑자기 왜 그런 거지? 언제 행복을 느끼시나요? 평화로울 때 행복을 느껴요. 민성님 보면 내가 살아있음을 느껴요. 심장이 뛰어서. 진짜 하루하루 민성님 존재에 감사해요. 진짜 감사해요. 제 존재에 감사해 주셔서 제가 저를 좀 의미 있게 대할 수 있는 것 같아요. 지금 누워 계세요? 네. 알람 6개보다 강력한 라방. 다행이다. 너와 함께 들으면서 자야지. 오, 좋다. 너와 함께 되게 막
활동도 안 하고 그랬었던 곡이라서 좀 열심히 활동해볼 걸 이런 생각도 하고 있긴 해요. 여긴 점심이에요. 점심 메뉴 추천 전매추. 저 계란 이빠이 들어간 샌드위치 이런 거 너무 맛있을 것 같은데. 일본에서 만나고 싶어요. 나도 좋지. 오랜만에 이런 라디오 감성 좋아요. 옛날 생각도 나고. 저도요. 저는 이렇게 라디오 감성으로 편하게 대화하는 게 너무 좋은 것 같아요. 너와 함께 들으면 가슴이 간질간질해요. 전 콘서트 생각나요. 오호, 좋은데? 많이 많이 들어주세요. 이번에 솔로 앨범 준비하는 것도 좀 그런 서정적인 곡들로 아마 준비가 되지 않을까 싶어요. 소박하게. 소박하다고는 할 수 없다. 많이 펼쳐져 있어가지고. 뭐 어쨌든. 오빠 저 설봉공원에서 오빠한테 반했어요. 고마워요. 감사합니다. 킹 뚜껑 드셔봤어요? 존맛탱. 오, 먹어봐야겠다. 내년에 음원 나오나요? 아마 그럴 것 같아요. 솔로 음감회 같은 건 있을까요? 해보면 좋긴 하겠다. 오빠는 자려고 하면 바로 잠드시는 편인가요? 네, 그렇습니다. 요즘은 잘 자는 것 같아요. 저번에 아샤추도 먹어본다더니 드셔보셨나요? 아니요. 오늘 곡 작업한 건 어떤 곡인가요? 그건 말해드릴 수 없어요. 저번 솔로 때처럼 음감회 해주시면 너무 좋을 것 같아요. 오, 알겠어요. 오빠 언제부터 노래 잘 불렀나요? 작년 정도 때부터 좀 실력이 든 것 같아요. 뭔가 알겠다 이런 느낌이 좀 든 것 같은데요. 아직 한참 멀었죠. 더 열심히 해야 돼요. 근데 진짜 한참 멀었어요. 더 다듬어져야 될 부분들이 진짜 많아요. 오빠는 태어날 때부터 노래 부르면서 나오셨잖아요. 다들 응애응애 하면서 노래 부르면서 나오시니까 그건 다 똑같죠. 솔로 앨범 기대할게요. 기대는 하지 마시고 듣고 싶으시면 들어주세요. 잘 맞으면 들어주세요. 뭔가 안 맞는데 들어주세요 하는 것 자체가 좀 진심을 구걸하는 것 같은 느낌이 들어서 많은 기대는 말아주세요.
병실이 너무 건조한데 오빠 목소리는 너무 촉촉해요. 아, 왜 병실이에요? 빨리 주무세요. 병실이시면 빨리 퇴원하길 바랄게요. 작별 인사 충격적. 아, 저도 그 곡 진짜 좋아하는데. 그 곡 진짜 좋아하는데, 뭔가 어쨌든, 내가 좋아하는 거랑 많은 분들의 취향을 타는 거는 또 별개인 것 같아가지고. F인 척 하지 마요. F인 척 한 적도 없어요. T인 척 한 적도 없고. 어쨌든 저는 자보도록 하겠습니다. 여러분 좋은 밤 되세요. 안녕.